사철라는 충청남북도, 전라남북도, 울릉도, 제주도 지역의 건조한 숲속에서 나는 삼록성 여러 해살이 풀로서 자생란이며 알록날초라고도 합니다. 꽃은 8에서 9월에 피는데 줄기 끝에 이삿꽃 차례로 5개에서 15개 정도 한쪽 방향으로 치우쳐서 달립니다. 꽃은 붉은 빛이 도는 흰색입니다. 꽃잎의 외꽃더피 조각은 좁은 달걀 모양이며 외면에는 짧은 털이 있고 내꽃더피 조각은 거꿀피 친 모양입니다. 잎은 줄기 아래쪽에 어긋나기로 몇 장이 모여 달리고 좁은 달걀 모양이며 짙은 녹색 바탕에 흰색의 무늬가 있습니다. 사철란 속은 전 세계에 약 40종이 있으며 국내에는 7종이 분포하며 유사종으로 붉은 사철란, 섬사철란, 털사철란 등이 있습니다. 사철란은 멸종위기야 생생물 해제종이긴 하지만 꽃이 아름다워 남의 기업에 처해 있어 보호 방안이 시급합니다.